الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونستهديه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا وحبيبنا ومولانا وأولانا محمدا عبده ورسوله، صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن للمتقين مفازا حدائق وأعنابا وكواعب أترابا وكأسا دهاقا. لا يسمعون فيها لغوا ولا كذابا. جزاء من ربك عطاء حسابا. وقال رسول الله صلى الله عليه وسلم: كل مسكر حرام. وقال رسول الله صلى الله عليه وسلم: أحدث دينك يكفك العمل القليل. أو كما قال النبي عليه الصلاة والسلام. صدق الله مولانا العظيم وصدق رسوله النبي الكريم. ونحن على ذلك لمن الشاهدين والشاكرين. والحمد لله رب العالمين. الله الله می‌کند شمس و قمر، الله الله می‌کند شجر و حجر. الله الله می‌کند شمس و قمر، الله الله می‌کند شجر و حجر. الله الله می‌کند ارض و سما، الله الله می‌کند جو و هوا. سه جوی سه جوی مثال محمد، نیابی نیابی مثال محمد. تو کجا و سنت احمد کجا، با محمد کی بود نسبت ترا؟ صلى الله عليه وسلم، صلى الله عليه وسلم، صلى الله عليه وسلم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। আল্লাহ পাকর ইজ্জত জালালতর শাহী দরবারত অসংখ্য গুণে শুকরিয়া আদায় গরি যে আল্লাহ পাক রব্বুল আলামিন অত্যন্ত দয়া গরি, মায়া গরি, মেহেরবানি গরি সমাজর বিভিন্ন শ্রেণীত্তু বাছাই গরি আজিয়ে এই জুমার নামাজ, সপ্তাহের শ্রেষ্ঠ দিন, পবিত্র জুমার নামাজ আদায় গরিবার লাই যে আল্লাহ তাআলা তৌফিক দান গইজ্জে, ওই মহান সত্তার হাছে কালিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। সাথে সাথে হাজার লাখ দরুদ সালাম বিশ্বনবী আকায়ে নামদার মদিনা কে তাজদার সরকারে দু জাহান, ইমামুল আম্বিয়া, খাতামুল আম্বিয়া, সাইয়্যিদুল আম্বিয়া, হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রওজা মুবারক। আল্লাহ তাআলার অশেষ নিয়ামতর মাঝে আঁরারে আল্লাহ তাআলা ডুবাই রাইক্যে। সবচেয়ে আঁরার এক্কান দামি অইয়্যে দে আল্লাহর হাছে ওই মর্তবা আঁরার হাছে বাড়ি গেল গই একমাত্র ওই আঁরার বিশ্বনবী রহমাতুল্লিল আলামিনর উম্মত হিসাবে অওয়ার কারণে। আল্লাহ তাআলা আঁরারে চাইলে মুসা পয়গম্বর, ইব্রাহিম পয়গম্বর এবং অন্যান্য রসুলর উম্মত বানাইত ফাইত্ত। কিন্তু আঁরারে আখেরি জমানার শেষ নবী, আকায়ে নামদার মদিনা কে তাজদার সরকারে দু জাহান, ইমামুল আম্বিয়া, খাতামুল আম্বিয়া, আশরাফুল আম্বিয়া, সাইয়্যিদুল আম্বিয়া, হযরত মুহাম্মদ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মত বানাইয়্যে। ইয়াত্তুন বড় দামি জিনিস আর কিছু অই ন ফারে। এতল্লাই আল্লাহ তাআলা কোরআন শরীফত হঅর, হদ্দে যে আঁর বন্দা অক্কলে যারা নিয়ামত ফাইয়্যে, নিয়ামতর শুকরিয়া আদায় ন গরে, হদ্দে আঁই তারার উঅরে আজাব নাজিল গরিম। যেঁকে আঁরারে আল্লাহ তাআলা সবচেয়ে বড় নিয়ামত অইয়্যে আঁরারে রসুলর উম্মত বানাইয়্যে, শেষ নবী, যে নবীর হনো গুনাহ নাই, 63 বছর হায়াতর মাঝে, রসুলর জন্মত্তুন 63 বছর যিয়ান হায়াত, ইয়ানরে সিরাতুন নবী হয়। এই হায়াতর মাঝে 63 বছর হায়াতত একদিনর লাই আল্লাহর পয়গম্বর মিছা হতা ন হয়। এন্ডিল্লা উগ্গা নিষ্পাপ রসুলরে আঁরারে আল্লাহ তাআলা রসুলর উম্মত বানাইয়্যে। এতল্লাই আঁরাত্তুন আল্লাহ তাআলার দরবারত বেশি বেশি শুকরিয়া আদায় গরা ফরিবো। আর এক্কান দামি জিনিস অইলদে আঁরারে চাইলে আল্লাহ তাআলা হিন্দু বানাইত ফাইত্ত, বৌদ্ধ বানাইত ফাইত্ত, খ্রিস্টান বানাইত ফাইত্ত, অন্যান্য জাতি বানাইত ফাইত্ত। 18,000 মখলুকাতর মাঝে আঁরারে চাইলে গরু ছাগল বানাইত ফাইত্ত, কিন্তু আল্লাহ তাআলা আঁরারে প্রাণী জগতর শ্রেষ্ঠ প্রাণী মানুষ হিসাবে বানাইয়্যে। আল্লাহ তাআলা আঁরারে চাইলে অন্যান্য প্রাণী বানাইত ফাইত্ত, কিন্তু আঁরারে দয়া গরি, মায়া গরি, মেহেরবানি গরি আঁরারে আল্লাহ তাআলা মানুষ বানাইয়্যে। আবার আল্লাহ তাআলা হদ্দে, আঁই সমস্ত জাতি সৃষ্টি গরিবার সময় আঁই শুধু কুন ফায়াকুন হইয়্যে সৃষ্টি গইজ্জি। হদ্দে আঁই আসমান সৃষ্টি গরিবার সময় শুধু কুন ফায়াকুন, হদ্দে হঅর মতো সৃষ্টি অই গিয়ে। জমিন সৃষ্টি গরিবার সময় আঁই হঅর মতো সৃষ্টি অই গিয়ে। হদ্দে আঁই আঁর বন্দারে এন মহব্বত গরি বানাইয়্যি, কারণ আঁর বন্দা অক্কল উফালি থাকাইবো দে আঁর কুদরতি ফার মাঝে। হদ্দে আঁই আল্লাহ তাআলার দরবারত যহন ইতারা এবাদত গরিবো, হদ্দে আঁই ইতারারে এন ভাবে মহব্বত গরি বানাইয়্যি, হদ্দে ইতারা কুন ফায়াকুন হই ন বানাই, ইতারা খলাকতু মেরি পয়দা হই বানাইয়্যি। হদ্দে আঁই ইতারারে বেশি মহব্বত গরি আদর গরি বানাইয়্যি নিজর কুদরতর আতে। এতল্লাই প্রাণী জগতর মাঝে শ্রেষ্ঠ প্রাণী হিসাবে বানাইয়্যে আঁরারে। আল্লাহ তাআলা আঁরারে এই মজলিসর মাঝে এক্কান আজিয়ার গুরুত্বপূর্ণ হতা হইয়ুম, ইয়ান মউত সম্পর্কে। মউত ইয়ান কি জিনিস? দুনিয়ার মাঝে আঁরা মউত ইয়ান এন হদ্দে অমুক মারা গিয়ে, অমুক মারা গিয়ে। কি মউত ইয়ান কেন অর? হার হারণে অর? মউত ইয়ান আইয়্যে হত্তে? পৃথিবীর মাঝে অনে জন্ম অইবার আগে তো হইত ফারিবা না। আল্ট্রাসাউন্ড গরাইলে মানুষ ইবে হইতে গেলে অমুকর ঘরর মাঝে নাতি আইবো, অমুকর উত্তরসূরি আইবো, অমুকর ঘরর মাঝে উগ্গা বাইচ্চা জন্ম অইবো, ইয়ান আঁরা 10 মাস আগে তো হইত ফারি। কিন্তু আঁরা মারা যাইবার 5 সেকেন্ড আগে হইলে আঁরা মারা যাই দিয়ে। হঠাৎ মাঝে গাড়ি চলাচল আর অ্যাক্সিডেন্ট গরি মারা যায়। হঠাৎ মানুষ বিলর মাঝে হাম গরে, রইদর মাঝে আতিক্কে মাথা ঘুরে ফরি গিয়ে মারা গিয়ে, হদ্দে ইবে উসি নাকি হদ্দে মাথা ঘুরে দিয়ে। হদ্দে অমুক গাড়ি অ্যাক্সিডেন্ট গরি মারা গিয়ে, হদ্দে আসলে গাড়ি অ্যাক্সিডেন্ট গরি মারা গিয়ে উসিলা, কিন্তু মউত দূর আছিল দে। মুসা আলাইহিস সালামর জমানার মাঝে, হযরত সুলাইমান পয়গম্বরর জমানার মাঝে হিন্দুস্তানত উগ্গা মানুষ, সুলাইমান আলাইহিস সালামর জমানার মাঝে ওই সুলাইমান আলাইহিস সালামর দরবারর মাঝে বেড়াইতে গিয়ে। ওই মানুষ ইবা বেড়াইতে যাওয়ার পরে রাস্তার সাথে মাঝে বই, হঠাৎ আরুগ্গা মানুষ আইয়ে গোয়ারা এন গরি চাই দিয়ে মানুষ ইবার প্রতি। তখন ওই মানুষ ইবা সুলাইমান পয়গম্বর যাইয়েরে হদ্দে, আল্লাহর পয়গম্বর, এই মানুষ ইবা আঁই হনদিন ন দেখি, ইবা আঁরে গোয়ারা চাইতে রইয়ে। তহন সুলাইমান পয়গম্বর তো চিনে ইবা আল্লাহর পয়গম্বর। এহন দুনিয়ার সাধারণ মানুষ ন ইবা, ইবা তো মালাকুল মউত। তই সুলাইমান পয়গম্বর হদ্দে, তোঁয়ারা যে এহন এই মানুষ ইবা গোয়ারা চাই রইয়ে, তই এহন কেন গরিবা? হদ্দে আঁরা এক্কান এন ডিফুত দি আইয়ুম, যে ডিফুর মধ্যে মানুষ ইবা যাই ন ফারে। যে মানুষ ইবা গোয়ারা চাইয়ে, মানুষ ইবা যাই ন ফারে না। তহন সুলাইমান পয়গম্বর আছে যে জিন অলর বাদশা, জিন অলরে হুকুম গরিয়ে, ও জিন অল, এই মানুষ ইবারে এন উগ্গা ডিফুত দি আইয়ো, যেডে রকেট বিমান লই যাইতে 10-15 দিন সময় লাগে, এইল্লা এক্কান ডিফুত দি আইয়ো। তহন সুলাইমান পয়গম্বর হতনে জিন অল ইবারে ডিফুত দি আইস্যে, ডিফুত দি আইস্যে দের নাই, অনে যাইয়েরে আজরাইল হাজির অই গিয়ে। মাটির নিচে অনে যদি গর্ত গরি লুকি থাকো, তাহলে আজরাইল হাজির। موت کو مقدور سمجھو، موت ہے ہر دم قریب، کون تیرا یار ہوگا گور جانے کے لیے۔ মউত ইয়ান এন এক্কান জিনিস, ইয়ান দুনিয়ার চেয়ারম্যান ন অয়, দুনিয়ার চেয়ারম্যান অনে যদি রেডি ন অন গই, অনে চেয়ারম্যান যেহেতু রেডি ন অন, ড্রাইভাররে ফিরাই দিত ফারন, ও ড্রাইভার সাব, যাইয়েরে চা হাই আইয়ো গই, আজো chairman sub ready ন অয়, রেডি ন অয়, chairman sub ready অইলে যাইয়ো। দুনিয়ার মানুষ অনে চেয়ারম্যান সাবে যদি চাইলে ড্রাইভাররে ফিরাই দিত ফারে, কিন্তু আল্লাহ তাআলার ওই চাইরজন বড় বড় ফেরেশতার মাঝে যিবা মালাকুল মউত, যিবা মউত গরে, ইবা তো ফিরি যাইতো নয়, ফিরি যাইতো নয়। অনর কলম হাতত যেহেতু মউত ইয়ান লেখা অই গিয়ে, অনর মৃত্যু অবধারিত অই গিয়ে, যেহেতু অনর মৃত্যু অই গিয়ে, নাউজুবিল্লাহ। অনর মৃত্যু ইয়ান এন এক্কান জিনিস, মৃত্যু ইয়ান অই যাইবো। অনে যদি লুকি থাকন তো, যে হনো এক্কান জিনিসত্তুন অনে যদি লুকি লুকি থাকন তো, হয়তো মউত অই যাইবো। আজরাইলত্তুন আজো হনো কেউ বাঁচি ন ফারে। কেউ বাঁচি ন ফারে, আজরাইল ইবা এন জিনিস, ইবা সর মারিলেও মানুষর আকৃতি দেহাইলেও মারা যাইবো মানুষ ইবা। আঁরা তো ইয়া মউতর ডরে, কিয়া করোনার সময় বউত মানুষ করোনার ডরে ডরে হনো তো বের ন অয়, কিয়া লাগে মুসাফা ন গরে, হয়তো কিল্লা হয়তো মারা যাইবো বলে। কিন্তু আল্লাহ তাআলা মালাকুল মউতরে এমন ভাবে সৃষ্টি গইজ্জে, মুসা আলাইহিস সালামরে যখন রুহ কবজ গইত্তে গিয়ে, মুসা আলাইহিস সালামরে হদ্দে, আঁই আজরাইল, অনর জান কবজ গইত্তে আইস্যি। তখন মুসা আলাইহিস সালাম হদ্দে, আঁই এহন রেডি ন অই। মুসা আলাইহিস সালাম রেডি ন অই গিয়ে, কিল্লা নবী, তারা তো মুসা গরিবো, তারা আঁর সাধারণ মানুষ নয়। আল্লাহর পয়গম্বর জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন ফুছার গইজ্জে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁই কি আমার জান এহন কবজ গরি ফাইজ্জুম নে? আল্লাহ তাআলার হুকুম আছে। হদ্দে আঁই কি জান কবজ গরনর ফর আঁই কি আমার যাইতে ফারিম নে? হদ্দে যাইবো। হদ্দে আর বাঁচিলে আর দিন, হদ্দে আল্লাহ তাআলা লেখি লেখি, হদ্দে লেখি লেখি সব সময় আঁর জান কবজ গরিবো, আল্লাহ তাআলার মোলাকাতে যাইবো। সুবহানাল্লাহ। এতল্লা মউতল্লা প্রস্তুত অইবান। মউতল্লা প্রস্তুত ন অইলে অনে দুনিয়ার মাঝে আহাম কাহাম গরি যাইবা, অনে জাহান্নাম ছাড়া হনো উপায় নাই। দেখি আল্লাহর পয়গম্বরর হাদিস, من تشبه بقوم فهو منهم। যার সাথে যার মহব্বত, তার সাথে তার কিয়ামত অইবো। অনর মহব্বত যদি, বর্তমান ফিফা বিশ্বকাপ চলে দিয়া, মেসি, নেইমার, ইতারার যদি অনর মহব্বত অয়, বিশ্বকাপ যারা ফুটবল খেলা, ইতারার যদি অনর মহব্বত অয়, ইহুদি খ্রিস্টান, ব্রাজিলর মাঝে, আর্জেন্টিনার মাঝে আজান নিষিদ্ধ। বউত জনে হযরতরে প্রশ্ন গরে, হযরত, এরা মুসলমান নাকি? তো আল্লাহ তাআলা তো হইয়ে 24 ঘন্টা আজান পৃথিবীর সমস্ত দেশর মাঝে। তবে কেনে হযরত বাংলাদেশে যদি জোহর নামাজ 1টা 15 মিনিট অয়, ভারতর মাঝে 1টা 30 অয়, আর এক জাগার মাঝে 1টা 40 অয়, আর জাগার মাঝে 1টা 45 অয়। এই লেলে করতে এক মিক্কে রাইত অইলে আর মিক্কে দিন অয়। সূর্য পৃথিবীর 365 দিনে পৃথিবীর চারিদিকে, পৃথিবীর দিকে সূর্য চারিদিকে ঘুরিবো 365 দিনে। হদ্দে ওই 365 দিনের মধ্যে রাইত দিন 24 ঘন্টা যখন ঘুরিবো, হদ্দে এক সময় এক মিক্কে রাইত অইবো, এক সময় আর মিক্কে দিন অইবো, এক সময় আর মিক্কে ফজর অইবো। 24 ঘন্টা পৃথিবীর সমস্ত দেশের মধ্যে আজান অইবো। হদ্দে হুজুর, আর্জেন্টিনা, ব্রাজিল, এরা তো মুসলমান আছে। মুসলমান আছে ঠিক, কিন্তু আজান নিষিদ্ধ অইয়ে। প্রকাশ্যে ঈদর জামাত ফইত্তো ন দে, কিন্তু আঁরা ইতারার দেশর পতাকা ইয়ান তুলি। অথচ আঁরার দেশর মাঝে 26শে মার্চ আছে, স্বাধীনতা দিবস, তারপরে 16 ডিসেম্বর, কেউ পতাকা ন তুলে। অথচ দেশপ্রেম ইমানর অঙ্গ। নিজর দেশর পতাকা ইয়ান যেইল্লা অক, ইমানর অঙ্গ। নিজর দেশর পতাকা ন তুলি আঁরা আর দেশর পতাকা, একজন বলে গোটা 6 মাইল পতাকা রাখি দিছিল জার্মানর। তইলে আঁরা আরেক দেশর মহব্বত গরি, ইহুদি খ্রিস্টানর মহব্বত গরি, কিন্তু আল্লাহ পাকে বলে, "من تشبه بقوم فهو منهم।" অর্থাৎ যার সাথে যার মহব্বত, তার সাথে তার কিয়ামত। অনর মহব্বত যদি ওই ইহুদি খ্রিস্টানর লগে অয়, অনর মহব্বত যদি আল্লাহর পয়গম্বরর লগে যদি ইহুদি খ্রিস্টানর লগে অয়, তইলে তারা অনরা জাহান্নামত যাইবা। যদি অনর মহব্বত যদি আল্লাহর পয়গম্বরর লগে অয়, আল্লাহর পয়গম্বরর সাহাবার লগে অয়, তইলে তারা অনরা জান্নাতত যাইবা। আল্লাহর পয়গম্বরর হাদিস, আল্লাহর পয়গম্বর একদিন আসর নামাজ ফরি বরিয়ে, তহন সাহাবি অক্কলে যাই আল্লাহর পয়গম্বররে হঅর, "ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, তই আঁরারে কিছু নসিহত গরন।" তহন আল্লাহর পয়গম্বর নসিহত গরের, হদ্দে ও আঁর বান্দা, হদ্দে আঁর উম্মত অল, হদ্দে আঁই তারারে, হদ্দে আঁর সাহাবায়ে কেরাম অল, তারারে নসিহত গরির, হদ্দে আঁর তারা যদি দুনিয়ার মধ্যে যদি শান্তি বসবাস গইত্তো মনে হদ্দে অয়, অনরা দুনিয়ার মধ্যে যদি শান্তি বসবাস গইত্তো মনে হদ্দে অয়, হক্কান জিনিসর উঅরে আমল গরিবান। এক নাম্বার, অনে যদি শিরিক গুনাহ ন গরিবান, শিরিক গুনাহ অনে ন গরিবান, কারণ শিরিক গুনাহ মারাত্মক গুনাহ। আল্লাহ তাআলা কোরআন শরীফে হইয়ে, "إنه من يشرك بالله فقد حرم الله عليه الجنة।" হয়তো যে ব্যক্তি আঁই আল্লাহ তাআলার দরবারে শিরিক গরিবো, হয়তো ওই ব্যক্তি তো জান্নাতত ন যাইবো, ন যাইবো, জান্নাতর ঘ্রাণ তো ন পাইবো। আর মানুষ বলে জান্নাতত ন যাইলে 500 বছরত্তুন বলে জান্নাতর ঘ্রাণ পাইবো। জান্নাত দেখিবো মানুষ বলে যারা জাহান্নামত গিয়ে, ইতারা তারা চাচতো ভাই, জেঠাতো ভাই, জান্নাতত গিয়ে ইতারা নাজ নিয়ামত বেন ভোগ গরে। হয়তো তারা বেন দেখি, এরে আঙ্গুর হার, এরে আপেল হার, বেন দেখি তারা তো বলে লিস পাইবো। এহন কি গরিবো, যারা জাহান্নামি। হয়তো এইল্লে জাহান্নামিও 500 বছর দূরত্তুন জান্নাতর ঘ্রাণ ন পাইবো, যারা আল্লাহ তাআলার দরবারর মধ্যে শিরিক গরিবো। إنه من يشرك بالله فقد حرم الله عليه الجنة। হয়তো ওই ব্যক্তি আল্লাহ জান্নাত আঁই হারাম গরি দিলাম। আল্লাহ তাআলা বানাইয়ে জান্নাত, হয়তো দুনিয়ার মধ্যে আঁই আল্লাহ তাআলার শরিক গইজ্জে। অথচ আল্লাহ তাআলা হদ্দে আঁর অইন্য আর কেউ নাই, হদ্দে আঁই আল্লাহ তাআলা। قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد। আল্লাহ তাআলা অইয়ে এক। দুনিয়ার মাঝে আল্লাহ তাআলা ছাড়া হনো কিয়া মাবুদ নাই। আল্লাহ তাআলা অইয়ে এক। দুনিয়ার মাঝে হনো কিয়াই কিয়ারে কিয়া পশু দান গরি ন ফারে, কিয়ারে কিয়া সন্তান দান গরি ন ফারে, হয়তো হনো কিয়াত্তুন 14-15 বছর পর্যন্ত বাইচ্চা ন অর, হয়তো কিয়া আল্লাহ তাআলা মদত দেই ন দে। আবার হঠাৎ মাঝে ওইবাত্তুন বাইচ্চা অইয়ে, হয়তো কিয়া বাইচ্চা অইয়ে, হয়তো আল্লাহ তাআলা ওই মানুষ ইবারে গর্ভর মাঝে বাইচ্চা দান গরি দিতে অইয়ে, সুবহানাল্লাহ। الله الله می‌کند شمس و قمر، الله الله می‌کند شمس و قمر، الله الله می‌کند شجر و حجر، الله الله می‌کند ارض و سما، الله الله می‌کند جو و هوا। আল্লাহ তাআলার জিকির ইয়ান আঁরা গরি ন শুধু, আল্লাহ তাআলার জিকির সমস্ত গাছ বাছ বেগ্গুন আল্লাহ তাআলার জিকির গরে। 18,000 মাখলুকাত আল্লাহ তাআলা, সমস্ত মাখলুকাত আল্লাহ তাআলার জিকির গরে। শুধু জিকির আঁরা মনে গরি আসর অক্ত ফজর নামাজ ফরি কিছুটা জিকির গরিলাম, এদ্দুর নয়। আল্লাহ তাআলার জিকির এর সমস্ত জাতি গরে, সমস্ত মাখলুকাত গরে, সমস্ত সৃষ্টি জগতর আসমান জমিন বেগ্গুনে। الله الله می‌کند شمس و قمر، الله الله می‌کند شجر و حجر। অর্থাৎ আল্লাহ তাআলার জিকির কি সূর্য অইতে চাঁদ অইতে বেগ্গুন আল্লাহ তাআলার জিকির গরে। অর্থাৎ কিয়া গরে? অর্থাৎ আল্লাহ তাআলার আনুগত্য গরিলে আল্লাহ তাআলা ওই মানুষ ইবার প্রতি রহমত পোষণ গরিবো। অর্থাৎ আমরা যদি আল্লাহর ন মানন দে, বউত মানুষ আছে, মাজারত যাই হয়তো সিজদা মারে, আসর অক্তর মাঝে যাই মাজারত যাই গরিবো, মগরিব অক্তর মাঝে মসজিদত যাই গরিবো। দুই মিক্কা হয়তো আর দুই মিক্কা ইলেকট্রিক লাগে, তার থেকে একজন অসুখ হইলে আরেকজন গরিলে যাইতে পারিবা। হয়তো আসলে না। জান্নাতে যাইবল্লা শুধু একমাত্র আঁর নবীর সুপারিশ লাগিব, তাও অনে যদি ইমানর ভিতরে যদি মৃত্যু অয়। অনে বেইমানি মারা গিয়ন, শিরিক গরি মারা গিয়ন। আল্লাহ তাআলা কোরআন শরীফে স্পষ্ট বলে, "إنه من يشرك بالله فقد حرم الله عليه الجنة।" অর্থাৎ যে ব্যক্তি আঁই আল্লাহ তাআলার দরবারে শিরিক গরিবো, তারে জান্নাতত ন যাইবো, জান্নাত ইবারে আঁই হারাম গরি দিলাম। তইলে আঁরা যদি শিরিক গুনাহ গরি দুনিয়ার মাঝে, শিরিক গুনাহর দ্বারাই মানুষ গুমরাহি অই যাইবো। ওই মানুষ ইবা শিরিক গরনর দ্বারাই নিজর জীবনর মাঝে উন্নত সাধন ন গরিবো। অর্থাৎ বউত মানুষ অনরা মাজারত যাই বউত জন পূজা গইত্তে দেইখ্যন না? মাজারত যাই ইতারা হনোদিন উন্নত ন অইবো। ইতারা এনে দুনিয়ার মাঝে চলাফেরা গরিবো এদ্দুর। কিন্তু ইতারার দ্বারা হনোদিন ইসলামর হনো ফায়দা ন অইবো। কিন্তু ইতারা গুমরা। ইতারা আল্লাহ তাআলা ইতারারে অভিশপ্ত বানাই দিয়ে। দুই ব্যক্তিরে আল্লাহ তাআলা নিজে সরাসরি যুদ্ধ গরিবো। তার মধ্যে একজন অইলদে সুদ হাইয়ে। আর দুই ব্যক্তি অইয়ে দে, দ্বিতীয় ব্যক্তি অইয়ে দে অনর, যারা শিরিক গুনাহ গরে, ইতারার আল্লাহ তাআলা সরাসরি যুদ্ধ গরিবো। কারণ যেহেতু দুনিয়ার মধ্যে আল্লাহ তাআলার আরো জনর শরিক গরি গিয়ে, এবং কি ইবে সুদ হাইয়ে, ওই দুই ব্যক্তিরে আল্লাহ তাআলা নিজে ইতার যুদ্ধ গরিবো কিয়ামতর মাঠর মধ্যে। এতে আল্লাহ তাআলা আঁরারে বেগ্গুন হারামত্তুন বাঁচিবার তৌফিক দান গরক। আল্লাহ তাআলা আল্লাহর পয়গম্বরর সাহাবী অলরে, আল্লাহর পয়গম্বরে মজলিসর মধ্যে সাহাবী অলরে নসিহত গরের, হদে, ও আঁর সাহাবায়ে কেরাম অল, হদে তোঁয়ারা দুনিয়ার মধ্যে জান্নাতি মানুষ চাইবা না? সাহাবায়ে কেরাম অল আছে যে কি হদে দুনিয়াত জান্নাতি মানুষ। তখন আল্লাহর পয়গম্বর হদে, ও আঁর সাহাবায়ে কেরাম অল, হদে ওই ফাশদি রাস্তা দি আঁই যার গরি জান্নাতি মানুষ। সাহাবায়ে কেরাম আশ্চর্য অইয়ে, হদে আঁরা এদিকে নামাজ ফরি, পাঁচ ওয়াক্ত থাকার মধ্যে নয় ওয়াক্ত ফরি, এশরাক, তাহাজ্জুদ, তাওয়াবিন, চাশত নামাজ, ইন্দি চাইর ওয়াক্ত, ইন্দি পাঁচ ওয়াক্ত, মোট নয় ওয়াক্ত নামাজ ফরি, আঁরা তাহাজ্জুদ, তাওয়াবিন, চাশত নামাজ ফরি, ইন্দি ফজরর মধ্যে তাহাজ্জুদ ফরে, ইন্দি যাই আঁরা ফজর নামাজ ফরি, তসবিহ ফরি, ইন্দি আসর তো তসবিহ ফরি। হদে আল্লাহর পয়গম্বর আঁরারে তো জান্নাতি মানুষ ন হইলো, ওই মানুষ ইবারে জান্নাতি মানুষ হইলো। মজলিসত্তুন উগ্গা মানুষ ওই মানুষ ইবার ফিছনে যাইয়েরে হর, হদে ও আঁর মুসলমান ভাই, হদে অনরে আল্লাহর পয়গম্বরে মজলিসর মাঝে অনরে জান্নাতি মানুষ হইয়ে। তখন আল্লাহর পয়গম্বরর সাহাবী ইবা বলে, আল্লাহর পয়গম্বরর ওই প্রচার গরিয়ে সাহাবী ইবা হর, হদে ও আঁর মুসলমান ভাই, আল্লাহর পয়গম্বরে আঁরে কিল্লাই জান্নাতি মানুষ হইয়ে ইয়ান তো আঁই হই ন ফারি। তখন ওই মজলিসর মানুষ ইবা হদে, ও আঁর মুসলমান ভাই, হদে আঁরে 2-3 দিনর লাই অনর ঘরত মেহমান বানাইবান নে? হদে আঁর ঘরত মেহমান থাইবান দে, আঁর ঘরত রাইন্দে দে ভাত ফুরাই ফেলার। অনর আঁর ঘরত মেহমান অইলে হনো সমস্যা আছে? হদে থাইবান দে 3 দিনর লাই, 3 দিনর লাই কেন, 1 মাস থাইলে সমস্যা নাই। তখন ওই মানুষ ইবা বলে, ওই সাহাবী ইবার ঘরত যাইয়েরে বলে, ওই মানুষ ইবা, সাহাবী ইবা কি গরের, ইবা বলে ফটোকপি মেশিন না ফটোকপি গরের, ইবা বলে চাল চলন ইবা পরীক্ষা গরের, বাজারত যাইলে ফোয়ারে ফোয়ারে যায়, মসজিদত যাইলে ফোয়ারে ফোয়ারে যায়, শুধু ঘুম যাতে আলগা গরি ঘুম যায়। আল্লাহর পয়গম্বরর সাহাবী ইবা বলে 3 দিন থাকার পরে ওই সাহাবী ইবা রাস্তায় গিয়ে হদে, ও আঁর মুসলমান ভাই, হদে অনরে আল্লাহর পয়গম্বরে জান্নাতি মানুষ হইলো। ওই মুসলমান ভাই ইবা তখন বলে আল্লাহর পয়গম্বরর সাহাবী ইবা হর, হদে ও আঁর মুসলমান ভাই, আল্লাহর পয়গম্বরে আঁরে এনে জান্নাতি মানুষ হইয়ে দে নয়। হদে আঁই দুনিয়ার মাঝে ঘুম যাইবার আগদ্দি, ঘুম যাইবার আগদ্দি যে সমস্ত মানুষ আঁরে দুনিয়ার মাঝে দিনর বেলার মাঝে যেদ্দিন গালাগালি গরি, যেদ্দিন অপমান গরি, যেদ্দিন আঁরে লাঞ্ছনা গরি, আঁর ফুলছড়ি বাজারর মাঝে চোয়ার মারি, হদে আঁই অগিন ফরোয়া ন গরি, হদে ঘরত আঁই ঘুম যাইবার আগদ্দি, চক্ষু হারিবার আগদ্দি আঁই অগুন মাফ গরি দিতাম, সুবহানাল্লাহ। কারণ মাফ কিল্লাই গরি দিতো? আল্লাহর পয়গম্বর হদে মাফ গরি দিতাম আঁর গুন, সমস্ত নবী অলর গুন। আল্লাহর পয়গম্বর বলে একদিন আল্লাহর পয়গম্বরর হাছে সাহাবী উগ্গা আইয়েরে হদে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, উগ্গা এক ইহুদি আঁর ঘরত বেড়াইতে আইস্যে, এহন ইবা তো ইহুদি, অনর ঘরর মধ্যে ইবারে মেহমান বানাইবান নে? আল্লাহর পয়গম্বর হদে, ওই ঘরত থাইলে হনো সমস্যা নাই, আঁর ঘরত থাকো না। তখন আল্লাহর পয়গম্বরর ঘরর মধ্যে ওই ইহুদি ইবা থাকে। ইহুদি ইবা তো রাতিয়া যখন হাজত অইয়ে, এহন বাইরে ন ফারে, ঘরর মধ্যে হাজত অইয়ে, আর কাহানা গরি। তখন আল্লাহর পয়গম্বরে রাতিয়া ফোয়াইত্তে নামাজ ফইত্তে উঠি যাইলে, হদে আঁর ইহুদি ভাই ইবা কেন গরের এক্কানা চাই। দেখে দে ইবা নাই। হদে কি ইবা হদে গেল, ইবা রাতিয়া পায়খানা গরি দিয়ে, আতিক্কে আল্লাহর পয়গম্বরে দেইলে ইবারে মারিবো বলি, হদে তুই ইহুদি, আঁর ঘরত মেহমান বানাই আতিক্কে থাইতে দি, বলি পায়খানা গরি দিবি নি? এন হইবো দে আতিক্কে ওই ইহুদি ইবা ধাই গিয়ে। এহন ধাই যাতে ইবা তলোয়ার বানাই গিয়ে। তখন আল্লাহর পয়গম্বরে নিজর হাত মোবারকে ওই ইহুদি ইবার পায়খানা পরিষ্কার গরি। পরিষ্কার গরন অবস্থার মধ্যে ওই তলোয়ার ফেলাই গিয়ে, তলোয়ার আবার আইস্যে দে ইহুদি ইবা দেখি বলে, তুই হদে কেন পয়গম্বর? এহন আঁরে গালাগালি ন গইল্লো, এহন আঁরে মুখুদ্দি গালাগালি তো ন গরে, আঁর লগে আমি ওরা রাতি থাইক্কস থাইক্কস, আঁর ঘরর মধ্যে হাজত তো অইয়ে না, আঁরে ন হইয়ে। কিন্তু আল্লাহর পয়গম্বর কেন আদর্শ, হদে তারে গালি দিলাম নয়, হদে তো হাজত অইয়ে। রাতি হদে আমি মেহমানদারি গরি না, হদে আর সমস্যা অইয়ে না। তখন আল্লাহর পয়গম্বর হর, হদে ও আঁর ইহুদি ভাই, রাতি অনরে মেহমানদারি গরি ন ফাইল্লাম, অনর হাজত আঁই ফুরন গরি ন ফাইল্লাম, অনে মনর মাঝে হনো হষ্ট ফাইয়ন নে? আল্লাহর পয়গম্বরর মুখদ্দি হতা ইয়ান ফুননর সাথে সাথে ইহুদি ইবা হদ্দে, ও আল্লাহর পয়গম্বর, হদ্দে অনে কেন আল্লাহর পয়গম্বর? মুখদ্দি এহন আঁরে বড় হতা ন হন, এহন গালাগালি ন গরন, উল্টো আরো মাফ গরি দিয়ন। হদ্দে আল্লাহর পয়গম্বরর আদর্শ ইয়ান দে এরি, ওই ইহুদি ইবা হদ্দে, ও আল্লাহর পয়গম্বর, অনে বেহানা এগিন ফরো পরিষ্কার গরি দন, আগে আঁর কলব পরিষ্কার গরি দন, আঁর হাত পরিষ্কার গরি দন, আঁরে কলমা ফরি মুসলমান বানাই দন। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। تو کجا و سنت احمد کجا، با محمد کی بود نسبت ترا؟ لا ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এতল্লা আল্লাহর পয়গম্বরর আদর্শ এন সুন্দর আছিল দে, ইহুদি খ্রিস্টান অলে আল্লাহর পয়গম্বরর আদর্শ দেখি, আল্লাহর পয়গম্বর, আঁরা তো ইয়া, আঁরা যারা তবলিগ জামাত গরি, ইতারা তো মানুষর ধারে ধারে যাইয়েরে, এবং কি যারা ওয়াজ গরে, ইতারা যাইয়েরে মানুষর ধারে ধারে মাহফিল গরিয়েরে, দাওয়াতি সিস্টেম হাম চলে। কিন্তু আল্লাহর পয়গম্বর এইলা ন গইত্তো। আল্লাহর পয়গম্বরর আদর্শ দিয়ে মানুষ মুসলমান অই যাইতো। সাহাবায়ে কেরাম অল, যে সমস্ত সাহাবায়ে কেরাম অল আল্লাহর পয়গম্বরর হাতে হাত রাখি মুসলমান অই গিয়ে, ওই সমস্ত মানুষ এবং বেগ্গুন আল্লাহর পয়গম্বরর আদর্শ দেখি অইয়ে। আল্লাহর পয়গম্বর বলে একদিন অইলে যাইয়েরে তারা অইলে না, ওরা কলমা ফরো। আল্লাহ তাআলা আঁরারে এক্কান মউত দিয়ে, এক্কান হায়াত দিয়ে, মানুষর মউত গরি ফেলাই। ইয়াত আঁরা মানুষরে মউতর হতা হই, হায়াতর হতা হই, সিরাতর হতা হই, ওয়াফাতর হতা হই, কিন্তু আল্লাহর পয়গম্বর ন হইতো, আল্লাহর পয়গম্বরর আদর্শ দেখি দেখি মানুষ ইমান আনি ফেলাইতো। কিন্তু আঁরার আদর্শ হইলে, ইয়াত আঁরা স্লোগান দিতে হতো অমুক নেতারা, অমুক নেতার আদর্শ ফুলের মতো পবিত্র, কিন্তু ইতারা ফুলের মতো নয়, ইতারা বেগ্গুন দুনিয়ার ফেহানার মতন আদর্শ। সবচেয়ে আদর্শ সুন্দর এটা আল্লাহর পয়গম্বরর আদর্শ, দুনিয়ার হনো কিয়র তুলনা নাই। تو کجا و سنت احمد کجا، با محمد کی بود نسبت ترا؟ سہ جوئی، سہ جوئی مثال محمد، نیابی، نیابی مثال محمد সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহর পয়গম্বরর আদর্শ অনে লেবাস, আল্লাহর পয়গম্বরর আদর্শ অনে গ্রহণ গরিবান, অনে দুনিয়ার মধ্যে জান্নাতি বনিবান। আল্লাহর পয়গম্বরর যে 10 জন সাহাবী, খোলাফায়ে রাশিদিন বলে হয়, জান্নাত প্রাপ্ত, দুনিয়ার মধ্যে জান্নাত প্রাপ্ত সাহাবী, ওই সাহাবী অলর আদর্শ অনুসরণ গরিবান। আল্লাহর পয়গম্বরর সাহাবী হযরত আবু বকর রাদিয়াল্লাহু আনহু, একদিন ইহুদি উগ্গা বলে থিয়াইয়েরে গালাগালি গরে আল্লাহর পয়গম্বররে। হযরত আবু বকর রাদিয়াল্লাহু আনহু দেখি বলে, হত নামাই দেখে, হত আল্লাহর পয়গম্বর গেলে নামাই দেখে, আল্লাহর পয়গম্বর কিছু হবা ঠিক আবার। তখন ইহুদি বলে গেলর মাত্রা বাড়াই দিয়ে, তখন আল্লাহর পয়গম্বরর সাহাবী হযরত আবু বকর বলে ওই গেলর জবাব দেয়। তখন ওই গেলর জবাব দিতে দেখি বলে আল্লাহর পয়গম্বরর সাহাবী বে রহমতর ফেরেশতা ওই গেলর জবাব দিতে রাখতে গিয়ে রহমতর ফেরেশতা গেল। তখন হযরত আবু বকর রাদিয়াল্লাহু আনহু হারিকে আল্লাহর পয়গম্বর বলে দুয়ারে চাইয়ে হযরত আবু বকর, তুঁই আঁর গেলর জবাব রহমতর ফেরেশতা দে, তুঁই দঅনর দ্বারাই রহমতর ফেরেশতা গেল। আল্লাহর পয়গম্বর হদ্দে, আঁই গেলর জবাব দিতাম নয়, আঁর জবাব সাহাবায়ে কেরাম অলে দিন নারিব, ওদিকে দেখি রহমতর ফেরেশতা দিন। আল্লাহর পয়গম্বরর আদর্শ, হনিক্যা গেল দিলে গেলর জবাব ন দিত। এতল্লা আল্লাহর পয়গম্বরর আদর্শ জীবনর মাঝে অনে ধারণ গরিবান, অনে দুনিয়ার মাঝে অনে নেতা অইবান, অনে সমাজর চেয়ারম্যান অইবান, মেম্বার অইবান, অনে খোলাফায়ে রাশিদিনর আদর্শ অনুসরণ গরিবান। دنیا یہ صداقت میں تیرا نام رہے گا، دنیا یہ صداقت میں تیرے نام رہے گا، صدیق تیرے نام سے اسلام رہے گا، دنیا یہ عدالت میں تیرے نام رہے گا، ফারুক تیرے نام سے اسلام رہے گا۔ অনে দুনিয়ার মাঝে সম্মানী অইবান, হতে অনে রসুলর আদর্শ অনুসরণ গরিবান, সাহাবার আদর্শ অনুসরণ গরিবান, অনে দুনিয়ার মাঝে যেদ্দুর থাকিবান থাকো, অনত্তুন আল্লাহর পয়গম্বরর আদর্শ থাকন তরাই আল্লাহ তাআলা অনরে জান্নাত দান গরিবো। এতল্লা যে হতা হই, আল্লাহ তাআলা আঁরার সমস্ত হতা প্রথম আঁরা এবং আঁরারে আমল গরিবার তৌফিক দান গরক। আমিন। وآخر دعوانا أن الحمد لله رب العالمين.